މި ވުޒާރާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ވުޒާރާ ޕްރޮގްރާމަކީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރިއަށް ގެންދާ މުހިއްމު މަޢުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ރަމަޟާން މަހުގެ މެދުކެނޑުމަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. މިފަހަރު އަޅުގަނޑުމެން ގެނެސްދޭން ހަމަޖެހިފައިވަނީ ރަމަޟާން މަހުގެ ޚާއްޞަ ޕްރޮގްރާމްތައް، ރަމަޟާން މަހު ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގެނެސްދިން ޕްރޮގްރާމްތަކުގެ މަޢުލޫމާތުތައް. ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެން ކޮންމެސް އެއް ޓޮޕިކަކަށް ތިބޭފުޅުންނާ މަޢުލޫމާތު ހިއްސާކުރަމުންދާނަން. އެގޮތުން މި ހަފްތާގަ އަޅުގަނޑުމެންނަށް މި މަޢުލޫމާތުތައް ހިއްސާކުރައްވާނީ ދަޢުވާ ސެކްޝަންގެ ފަރާތުން ޑެޕިއުޓީ މިނިސްޓަރ އައްޝައިޚް މުޠީޢު އިސްމާޢީލް މުޙައްމަދު އަދި ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛާ ޙައްވާ ލަތީފް. މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށްވެސް. ފުރަތަމަ ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ކޮށްލާހިތްވަނީ، ރަމަޟާން މަހުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލާއިރުގަ، ރަމަޟާން މަހުގެ ކުރިންވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން. އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހު މި ފެންނަ މަސައްކަތްތަކަކީ އަސްލު އޭގެ ކުރީގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކުގެ ނަތީޖާއޭ އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ. އެހެންވީމަ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ކޮބައިތޯ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތްތަކަކީ އުސްތާޛް؟ ޝުކުރިއްޔާ ޒަމަތް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ރަމަޟާން މަހަށްޓަކާ މިނިސްޓްރީން ތައްޔާރު ކުރެވިގެން ކުރިއަށް ގޮސް ނިންމާލެވިފަ މިވަނީ ވަރަށް ކާމިޔާބު ކަމާއެކީ. އޭގެ ތެރޭގަ ރަމަޟާން މަސް އައުމުގެ ކުރިން ވެސް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ވަނީ ގެންދެވިފަ. އަދި ހަމައެހެންމެ ރަމަޟާން މަހުގެ ތެރޭގަ ވެސް ވަނީ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ގެންގޮސްފަ. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން މުޅި ރާއްޖެ ކަވަރު ކުރެވޭ ގޮތަށް ހަމަ ވަރަށް ގިނަ ދިމަދިމާޔަށް ފޯކަސް ކޮށްގެން ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ވަނީ ކުރިއަށް ގެންދެވިފަ. ހަގީގަތުގަ މިފަދަ މަތިވެރި މަހެއް އަޅުގަނޑުމެންނާ ކުރިމަތި ވަމުން އަންނަ އިރުގަ އަޅުގަނޑުމެންގެ މުވާޠިނުންނަށް ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް، ރަމަޟާން މަހަށް ބޭނުންވާ ދީނީ ގޮތުން ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް ވުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިނިސްޓްރީ އޮތީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އެގޮތުން ގެންދެވުނު ޕްރޮގްރާމްތަކުގެ އަދަދަށް ދަންނަވަންޏާ އަޅުގަނޑު ދަންނަވާނީ 1013 ޕްރޮގްރާމް ރަމަޟާން މަހަށް ތައްޔާރުވުމާ އަދި ރަމަޟާން މަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ހިންގިފަ ވެއްޖެ. އެހެންމާ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް އިނގޭތޯ، މި ވަރަށް ގިނަ ބައެއްގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް. އެގޮތުން އިސްލާމިކް މިނިސްޓްރީގެ ވަރަށް ގިނަ މުވައްޒަފުންނާ އަދި އެހެންމެ ރާއްޖޭގެ ޢިލްމުވެރިން މީގެ ތެރޭގަ ޝާމިލްވެގެން މިދިޔައީ. އެހެންމާ ހުރިހާ ދިމާއަކަށް ބަލާލި ކަމުގަވެސް ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތްތަކެއް މި ރަމަޟާން މަސް ތެރޭގަ ނިމިގެން މިދިޔަ. އަޅުގަނޑުމެން މި ފުރުޞަތުގަ ހަމަ އެ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ބަރުތީލަ ކުރަން. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު ރަމަޟާން މަހުގެ ކުރިއަށް ފޯކަސް ކޮށްލާނަން އިނގޭތޯ. އާދެ، ރަމަޟާން މަހުގެ ކުރިން ގެންދެވުނު ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ވަރަށް މުހިއްމު އެއް ޕްރޮގްރާމެއް މުޅި ރާއްޖެ ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން ގެންދިޔަ ޕަބްލިކް ދަރުސް. އެއީ މަރުޙަބާ ރަމަޟާން ނަމުގަ ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމް. އެހެންމަ ވަރަށް ގިނަ ރައްޔިތުން އެ ޕްރޮގްރާމް ވަނީ އަޑުއައްސަވާފަ އަދި ބައްލަވާފަ. އަދި އެހެންމެ އެއީ މި އޯޑިއަންސް، ވަރަށް ބޮޑު އޯޑިއަންސަކާ އެކީ ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމަކަށް ވާތީ ވަރަށް ގިނަ ރައްޔިތުން ހާޒިރުވެ ދަރުސް ވަނީ އަޑުއަހާފަ. އެހެންވީމާ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފާހަގަކުރެވޭ ޕްރޮގްރާމެއް މީ މުޅި ރާއްޖެ ކަވަރު ކުރެވޭ ގޮތަށް މި ގެންދެވުނު ޕްރޮގްރާމަކީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ގެންދިޔަ އަނެއް ޕްރޮގްރާމަކީ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ވަރަށް ގިނަ ދަރި ކުދިން އެބަ ތިބި މިހާރު ރާއްޖޭގަ. އެހެންމަ އެކުދިންގެ މައިންބަފައިން މުޅި އަހަރު ދުވަހު ތަޙައްމަލު ކުރަމުން ގެންދަނީ ވަރަށް ހިތްދަތި ދުވަސްތަކެއް އެކުދިންނާ އެކީގަ ހޭދަކުރަމުން މިދަނީ. ހަމަ މި ކަމާ މެދު އަޅުގަނޑު ވިސްނާލާ އިރުގަ އަޅުގަނޑުމެން ވުޒާރާއިން ހަމަ މިކަމަށް ވެސް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން ތައްޔާރު ކުރެވިގެން ޕްރޮގްރާމް ކުރިއަށް ގެންދެވިފަ ވަނީ. އެގޮތުން ރަމަޟާން މަސް ފެށުމުގެ ކުރިން ރަމަޟާން މަސް ތެރޭގަ އެކުދިންގެ ބެލެނިވެރިންގެ ހަޔާތް ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ، ކޮންކޮން ކަންތައްތަކަށްތޯ އެބޭފުޅުން ފޯކަސް ކުރަންވީ. ހަމަ ކޮންމެ އިންސާނަކީ ވެސް އެމީހަކަށް އެކަލަ ބުނާހެން ހަޔާތުގަ މުހިއްމު ވަގުތުތަކެއް އަންނާނެ. އެގޮތުން ކޮންމެ އިންސާނަކަށް އަޅުގަނޑުމެން މުސްލިމް ކޮންމެ އިންސާނަކަށް އަންނަ އެންމެ މުހިއްމު ދުވަހަކީ އަޅުގަނޑު ދަންނަވާނެ ދުވަސްވަރަކީ ރަމަޟާން މަހުގެ ދުވަސްތަކެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އެމީހަކު ކުއްތަންވުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު ފުރުޞަތެއް، ރަނުގެ ފުރުޞަތެއް. އެހެންމަ މިނިސްޓްރީން އަބަދުވެސް ފޯކަސް މި ކުރަނީ ހުރިހާ ރައްޔިތުންނަށް، ރާއްޖޭގެ އެކި އެކަލަ ބުނާހެން ކެޓަގަރީތަކުގަ އެކި ފަންތީގެ ބޭފުޅުންނަށް އަމާޒުކޮށްގެން މިކަހަލަ ޕްރޮގްރާމްތައް ގެންދިޔުން. އެހެންމަ އެބޭފުޅުންނަށް އަމާޒުކޮށްގެން ވެސް އަޅުގަނޑުމެން ޚާއްޞަ ޕްރޮގްރާމެއް ގެންދިޔައިން ރަމަޟާން މަހު. އޭގެ އިތުރުން ދެން އަޅުގަނޑުމެން ގެންދިޔައީ މައިންޑްފުލް ރަމަޟާން ކިޔާފަ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އެއީ ރާއްޖޭގެ މާލޭގެ ހަމަ ވަރަށް ގިނަ މުއައްސަސާތައް އޭގަ ޝާމިލް ކުރެވިގެން ގެންދިޔަ ވޯކްޝޮޕެއް ގޮތަށް ގެންދިޔަ ޕްރޮގްރާމެއް. އޭގެ ވަރަށް ގިނަ ބައިތަކެއް، ވަރަށް ގިނަ މުއައްސަސާތަކެއް އޭގެ ހިމެނިގެން ކުރިޔަށް ގެންދިޔަ. ގާތްގަނޑަކަށް އެއީ ތިން ސެޝަނެއްގެ މައްޗަށް ބިނާ ކުރެވިގެން ކުރިޔަށް ގެންދިޔަ ޕްރޮގްރާމެއް. އެހެންމާ އެ ޕްރޮގްރާމް ވެސް ދިޔަ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއްގެ ގޮތުގަ. އެހެންވީމާ މި އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ގެންދިޔަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މުހިއްމު ޕްރޮގްރާމްތަކެއް. ދެން ހަމަ އެހެންމެ މި ގްރޭޓާ މާލެއަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން ގެންދިޔައިން މި ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. އެއީ ރަމަޟާން މަސް ކައިރިވީމަ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ހަމަ ސަޤާފީ ގޮތުން ވަރަށް މި މުހިއްމު ކަމެއް މި އެކަލަ ބުނާހެން ރޯދަ މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ހުރިހާ ކަމެއް ވެސް ވަރަށް ބޮޑަށް އިންތިޒާމް ކުރެވިގެންދާނެ. އޭގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ފޯކަސް ކުރާނެ މާ ހެފުން. އެހެންވީމަ މިހާރު މާ ހެފުން ވަރަށް ބޮޑަށް އެކަލަ ބުނާހެން މި ތަފާތު ގޮތަކަށޭ މާ ހެފުން މިދަނީ. މާ ހެފުން ތެރެއަށް އެބަ ވަދޭ ހަމަ ދީނީ ދަރުސްތަކާ އެއްޗެހި ވެސް. އެހެންމާ ވަރަށް ގިނަ މުއައްސަސާތަކުން މިނިސްޓްރީއަށް ހަމަ ރިކުއެސްޓް ކުރައްވާނެ ހަމަ މާ ހެފުންތަކުގަ ދީނީ ދަރުސް ދެއްވަން. އަޅުގަނޑު ދަންނަވާނީ އެ ވަރަށް މުހިއްމު ފުރުސަތެކޭ. އެއީ ކޮންމެ މުއައްސަސާއެއްގެ ހުރިހާ މުވައްޒަފުންނަށް އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ދީނީ އިރުޝާދެއް ރަމަޟާން މަހުގެ އަމަލުތައް ބަހައްޓަން ޖެހޭ ގޮތްތަކުގެ ހުރިހާ ތަފްސީލެއް އަޅުގަނޑުމެން ދޭން ލިބިގެންދާ ފުރުސަތެކޭ. އެހެންމަ މި ފުރުސަތުގަ ވެސް ވަރަށް ގިނަ މުއައްސަސާތަކަށް އިސްލާމިކް މިނިސްޓްރީން ވަނީ އެ ވާއިޒުން ފޮނުއްވައިގެން އެ ޕްރޮގްރާމްތައް ވެސް ހިންގާފަ. ދެން ހަމަ އެއާއެކީގަ ހަމަ އަތޮޅު ތެރޭގަ ވެސް، އަތޮޅު ތެރޭގެ ބައެއް ރަށްރަށުން ހަމަ އެދިލެއްވުމުގެ މަތިން ވެސް އަދި މިނިސްޓްރީން ރާވައިގެން ވެސް ވަރަށް ގިނަ ރަށްރަށަށް ވަނީ ރޯދަމަހަށް މި އަޅުގަނޑުމެންގެ ރައްޔިތުން އަހުލުވެރި ކުރުމުގެ ގޮތުން ވަރަށް ގިނަ ދަރުސްތަކެއް ދެވިފަ، ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ހިންގިފަ. ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ރަމަޟާން މަހުގެ މަސް ތެރޭގަ ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދެއްކިއިރުގަ އުސްތާޒާ ތި ފާހަގަކުރެއްވީ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ކުރެވުނު މަސައްކަތް. ޑެޕިއުޓީ މިނިސްޓަރ މުތީޢު އަޅުގަނޑުމެންނަށް ކިޔާލަދެވިދާނެތޯ ރަމަޟާން މަސް ތެރޭގަ ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްތަކުގެ ތަފްސީލް؟ ޝުކުރިއްޔާ ޒައްމަތް. މިހާރު އުސްތާޛާ ޙައްވާ ލަތީފް ވިދާޅުވި ފަދައިން ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ މި އަހަރެއްގެ ތެރޭގަ މި އަޅުކަމުގެ އެންމެ މުހިއްމު އެއް މޫސުމް ކަމުގަ ވާތީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ މިވަނީ ވަރަށް ބޮޑަށް މި އަޅުކަމުގެ މޫސުމުގަ މީސްތަކުން ހޭލުންތެރި ކުރުމަށްޓަކާ ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސްފަ، އަދި ކުރިއަށް ދިޔުމަށްޓަކާ ކުރިއާލާ ވަރަށް ބޮޑަށް ތައްޔާރު މިވަނީ. އެގޮތުން ރަމަޟާން މަސް ކުރީގަ ގެންދެވުނު ޕްރޮގްރާމްތަކަށް އުސްތާޛާ އަލިއަޅުވާލެއްވި. ދެން ރަމަޟާން މަސް ތެރޭގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތަކަށް ބަލާއިރުގަ އެންމެ ބޮޑު ފޯކަސްއެއް ދީގެން ރަމަޟާން މަހުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރިއަށް ގެންދާ ޕްރޮގްރާމް ޒަމާނުއްސުރެ ވެސް އެއީ އިޙްޔާ ޕްރޮގްރާމަކީ. އިޙްޔާ ޕްރޮގްރާމް އަޅުގަނޑުމެން ތިން ގޮތަކަށް ކުރިއަށް ގެންގޮސްފަ ވާނެ. އެގޮތުން މާލޭގެ މި ބޭއްވޭ ބޮޑު އިޙްޔާ ޕްރޮގްރާމް އަދި ރަށްރަށުގަ ބޭއްވޭ އަތޮޅު އިޙްޔާ ނުވަތަ ސިޓީ އިޙްޔާ ޕްރޮގްރާމް ކުރިއަށް ގެންދެވުނު. އަދި ހަމަ އެހެންމެ ދަރިވަރުންނަށް ޚާއްޞަ ކުރެވިގެން އަޅުގަނޑުމެން ވާނީ އިޙްޔާ ޕްރޮގްރާމެއް ގެންގޮސްފަ. ދެން މި އިޙްޔާ ޕްރޮގްރާމަކީ ހަގީގަތުގަ އޭގެ ފައިދާ ވަރަށް ބޮޑަށް އާއްމުންނަށް ކުރާ ޕްރޮގްރާމެއް. އެ ތަފާތު ސްޓްރެޓެޖީއަކަށް ޕްރޮގްރާމް މި ފަރުމާ ކުރެވިގެން ގެންދާ ޕްރޮގްރާމެއް. މީގެ ކޮންމެ ޕްރޮގްރާމަކީ ވެސް ހަމަ ތަފާތު ގޮތަކަށް ކޮންމެ ޕްރޮގްރާމެއްގެ ވެސް ވަނީ ފައިދާތަކެއް ކުރެވިގެން ގޮސްފަ. ދެން ރަމަޟާން މަހުގަ އެންމެ ބޮޑު އިސްކަމެއް ދީގެން އިޙްޔާގެ އިތުރުން މި ކުރިއަށް ގެންދަނީ އަސުރު ދަރުސް ޕްރޮގްރާމް. އަސުރު ދަރުސް ޕްރޮގްރާމަކީ އެއީ މިއަހަރުގެ ރަމަޟާން މަހުގެ މާލޭގެ އިތުރުން ފުވައްމުލައް އަދި އައްޑޫ ސިޓީގަސް ކުރިއަށް ގެންގޮސްފައިވާ ޕްރޮގްރާމެއް. މި އަސުރު ދަރުސް ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި އާއްމުކޮށް މީސްތަކުންނަށް ބޭނުންވާ މައުޟޫޢުތަކަށް އަލިއަޅުވާލެވިފަ ވާނެ ޖެނެރަލް ގޮތެއްގަ ބޭނުންވާ މައުޟޫޢުތަކަށް. އެގޮތުން ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކޮންމެ ދުވަހަކު މާލެ އަދި ހުޅުމާލެ ވިލިގިލި ވެސް ހިމެނޭހެން އެކި އެކި މިސްކިތްތަކުގަ ބޭއްވިފަވޭ. އެގޮތުން އަދި ސަލްމާން މިސްކިތް އަދި މި އިސްލާމީ މަރުކަޒު ކޮންމެ ދުވަހަކު ބޭއްވުނު ދަރުސް އަދި އިސްލާމް ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިންމު ޕޮއިންޓެއް އެއީ. އިސްލާމީ މަރުކަޒުގަ ބޭއްވުނު ދަރުސް އެއީ ރާއްޖޭގެ ގާތްގަނޑަކަށް ހަމަ ވަރަށް ބައިވަރު މީޑިއާތަކުން ހަމަ ލައިވް ކޮށްގެން އާއްމުންނަށް ހަމަ ފޯރުކޮށްދީފައިވާ ދަރުސްތަކެއް އިސްލާމީ މަރުކަޒުގަ ބޭއްވިފައިވާ އަސުރު ދަރުސްތަކަކީ. ދެން އަނެއްކާ މިނިސްޓްރީގެ ފޭސްބުކް އަދި މީޑިއާ މިވަނީ ލައިވް ވެސް ކޮށްފަ. އެ އާއްމުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިއްޖެ އަސުރު ދަރުހުގަ. ދެން އަސުރު ދަރުސް ކުރިން ދެންނެވި ފަދައިން މާލޭގެ އިތުރުން، މާލޭ އޭރިއާގެ އިތުރުން މިވަނީ ފުވައްމުލައް އަދި އައްޑޫ ސިޓީގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ވާނެ މި އެކި އެކި ޕްރޮގްރާމްތައް މާލެ އަދި މި ރަށްރަށުގަ ވެސް ހިންގިފަ. އެގޮތުން ރިކުއެސްޓްތަކަށް، މާނައަކީ ރަށްރަށުން ދަރުސް ޕްރޮގްރާމްތައް އެކި އެކި މައުޟޫޢުތަކަށް ފަރުމާ ކުރެވިގެން ބޭއްވުމަށްޓަކާ މިނިސްޓްރީއަށް އިންތިޒާމް ކުރުމަށްޓަކާ އެބަ ރިކުއެސްޓްތައް އެބަ އާދޭ. ގޮތުން އެ ރިކުއެސްޓްތަކަށް ކޭޓާ ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ވާނެ ވަރަށް ބައިވަރު ދަރުސްތައް ހަމަޖައްސަދީފަ. އެގޮތުން 140 ޕްރޮގްރާމް ވާނެ ސީދާ އަތޮޅުތަކަށް ބަހާލެވިގެން އެކި އަތޮޅުތަކުގެ އެކި ރަށްރަށުގަ އަޅުގަނޑަށް ބޭއްވިފަ. ދެން މާލޭގަ ވެސް އެގޮތަށް ހަމަ ރިކުއެސްޓްތަކަށް އަންނަ ޕްރޮގްރާމްތަކަށް އަޅުގަނޑުމެން ކޭޓާ ކޮށްފަ ވާނެ 26 ޕްރޮގްރާމެއް. އެގޮތަށް އެކި ހިސާބުތަކުގެ ސްކޫލްތަކާ އަދި އޮފީސްތަކާ މިހެން ގޮސް އެކި ތަންތާ ބޭއްވިފަ ވާނެ. ދެން އަޅުގަނޑުމެން މި ޖަމިއްޔާތަކާ ގުޅިގެން ޕްރޮގްރާމްތަކެއް ރޭވިފަ ވާނެ. އެއީ މި ޖަމިއްޔާތަކާ މިނިސްޓްރީއާ ގުޅިގެން މި ހިންގުނު ބައެއް ޕްރޮގްރާމްތައް. އެގޮތުން ހަތަރު ޕްރޮގްރާމެއް ވާނެ ބޭއްވިފަ. އަދި ބްރޯޑްކާސްޓިން މީޑިއާތަކާ ގުޅިގެން އެ ހަމައެކަނި ޕަބްލިކް ސަރވިސް މީޑިއާގެ އިތުރަށް ހަމަ އެހެނިހެން ވެސް މީޑިއާތަކާ ގުޅިގެން 234 ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ވާނެ ރަމަޟާން މަސް ތެރޭގަ ގެންގޮސްފަ. އެ ދެން މި އާއްމުންނަށް އެންމެ ބޮޑަށް ގުޅިފައިވާ އެއް ވަސީލަތަކީ ޓީވީ އަދި ރޭޑިއޯ ކަމުގަ ވާތީ، މި ވަސީލަތްތަކާ ގުޅިގެން ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކެއް ވަނީ ކުރިއަށް ގެންގޮސްފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ޖަލު އަދި ރިހެބިލިޓޭޝަން ސެންޓަރ، މާނައަކީ ކަރެކްޝަނަލް ސާވިސްގެ ދަށުގަ ހުންނަ ތަންތަނާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން ވާނެ ގައިދީންނާއި އަދި މި ތަމްރީންތައް ހޯދަމުންދާ ފަރާތްތަކަށް ވެސް ހާއްސަކޮށްގެން ރަމަޟާން މަހުގަ އެކި އެކި މި ދަރުސް ޕްރޮގްރާމްތަކާ މިނޫންވެސް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން ގާތްގަނޑަކަށް 20 ޕްރޮގްރާމް އަޅުގަނޑުމެން ވާނެ އެ ފަރާތްތަކަށް ހާއްސަކޮށްގެން ކުރިއަށް ގެންގޮސްފަ. ދެން ރަމަޟާން މަހުގަ ކޮންމެ ދުވަހަކު މި ގެންދެވުނު ޕްރޮގްރާމެއް އެ ފަތިސް ދަރުސް. އެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގަ މި މަތީގެ މި ހުންނަ މި މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް އިސްލާމީ މަރުކަޒު، އަޅުގަނޑުމެންގެ މަޝްހޫރު އިސްލާމީ މަރުކަޒުގަ ފަތިސް ނަމާދަށްފަހު ކޮންމެ ދުވަހަކު ވާނެ މި ދަރުސް ޕްރޮގްރާމެއް ކުރިއަށް ގެންގޮސްފަ. އެ ހަމަ އާއްމުންގެ ތަރުހީބު ފުދޭވަރަކަށް ލިބުނު ޕްރޮގްރާމެއް ކަމުގަ އަޅުގަނޑަށް ފާހަގަކުރަން. ސަބަބަކީ އަސްލު އެހެން މަސްތަކާ ބަލާއިރުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ ފަތިސް ނަމާދަށްވެސް ހަމަ އާއްމުން އަންނަލެއް ގިނަވާ މަހެއް ރަމަޟާން މަހަކީ. އެހެންވީމަ އެވަގުތުކޮޅުގަ ވެސް ބޭނުން އަޅުގަނޑުމެން އެގޮތުގަ ހިފުމަށްޓަކާ ފަތިސް ދަރުހެއްވެސް މިވަނީ ރާވާފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މި އަސުރު ދަރުހުގެ ވާހަކަ ދެންނެވިއްޖެ. އަސުރު ދަރުހުގަސް އަޅުގަނޑުމެން ޓޯޓަލް 306 ދަރުހެއް ވާނެ މާލޭ ގެންގޮސްފަ. އަދި އައްޑޫގަ 168 ދަރުސް އަދި ފުވައްމުލަކުގެ 39 ދަރުސް ވާނެ ކުރިއަށް ގެންގޮސްފަ. އަދި ކުރިއަށް އޮތްތާގަ އިންޝާﷲ މިއަށްވުރެވެސް ރަނގަޅަށް މި ދަރުސްތައް ތަރައްގީ ކުރެވިގެން ދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާއެކީގަ. ދެން މި ތަފާތު އިތުރު ޕްރޮގްރާމެއް ގޮތަށް ގެންދިޔަ ޕްރޮގްރާމެއް އެއީ އޮފީސް، ޔުނިވާސިޓީ، ކޮލެޖްތަކާ އަދި މިނޫންވެސް ބައެއް މުއައްސަސާތަކާ ގުޅިގެން އަޅުގަނޑުމެން މިނިސްޓްރީގަ ގެންދިޔަ ޤުރުއާން މުބާރާތެއް. ވަރަށް ކާމިޔާބީއާ އެކީގަ އަޅުގަނޑުމެން މި ޤުރުއާން މުބާރާތް ނިންމާލި. ވަރަށް ބައިވަރު އޮފީސްތަކުން އަދި ކޮލެޖް ޔުނިވާސިޓީތަކުން ބައިވެރިވި މި 100އަށްވުރެ ގިނަ ޕާޓިސިޕެންޓް ބައިވެރިވި މުބާރާތެއް މުބާރާތަކީ. ދެން މި މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުން ވެސް ވަރަށް އަވަހަށް ބޭއްވިގެން ދާނެ އިންޝާﷲ. ދެން އެއާ އެކީގަ މި އަޅުގަނޑުމެންގެ މި ކުޑަކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ކޮންމެ ހޮނިހިރު ދުވަހެއްގަ އެބަ ބޭއްވޭ އޯޕެން އެއާގަ އައުޓްރީޗް ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ކުޑަކުދިންނާ ގުޅޭ ބައެއް ކުޅިވަރުތަކާ މި ކުރެހުމާ، ދެން ހަމަ އެހެންމެ ދީނީ ބައެއް ފޮތްތައް އާއްމުންނަށް ހަމަ ފޯރުކޮށްދިނުން، ލީފްލެޓް ފޯރުކޮށްދިނުން، އަދި އިލްމުވެރިން ބޭނުންކޮށްގެން އާއްމުންނަށް ދީނީ ސުވާލު ޖަވާބު ދިނުން ފަދަ އިވެންޓްތަކެއް ވެސް މިވަނީ ކުރިއަށް ގެންގޮސްފަ އަޅުގަނޑުމެންގެ ތެރެއިން. އެއީ ހަމަ އޯޕެން އެއާގަ އާއްމުން މި އެއްވާ ތަންތަނުގަ ބޭއްވިފަ ވާނެ އައުޓްރީޗް ޕްރޮގްރާމް. ދެން މައިގަނޑު ގޮތެއްގަ އިސްލާމީ މަރުކަޒު ކައިރީގަ މި އޮންނަ ހުސް އޭރިއާގަ ޕްރޮގްރާމް މިހާރު ބޭއްވިފަ މިވަނީ. ދެން ހަމަ އެހެންމެ ރަމަޟާން މަސް ތެރޭގަ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ މިއުޅެނީ ދިވެހިން އެކަންޏެއް ނޫން. މި އަޅުގަނޑުމެންގެ މި އިސްލާމީ ރިސާލަތަކީ މި ޢާލަމީ ރިސާލަތެއް. މި އެހެންވީމަ މި ރިސާލަތު މި ޚާއްޞަވަނީ ހަމައެކަނި ދިވެހިންނަކަށެއް ނޫން. އެހެން މި ރިސާލަތު އަޅުގަނޑުމެން ދިވެހިން ނޫން އެހެން މީހުންނަށް ފޯރުކޮށްދޭން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖްތަމަޢުގަ އެބައުޅޭ ބަންގްލަދޭޝް މީހުންގެ ވަރަށް ބޮޑު އާބާދީއެއް. އެހެންވީމަ މި އާބާދީއަށްވެސް އަޅުގަނޑުމެން ޚާއްޞަ ކުރެވިގެން ރަމަޟާން މަސް ތެރޭގަ ޕަބްލިކް ދަރުސް އަދި މިސްކިތް ދަރުސްތަކަށްވެސް ވާނެ ކުރިއަށް ގެންގޮސްފަ. އަދި މިހާރުވެސް މިދަނީ އެ ދަރުސްތައް އަޅުގަނޑުމެން ވަކި ސްޓްރެޓެޖީއެއްގެ ތެރެއިން ވަކި ސީރީޒްތަކެއްގެ ގޮތުގަ ކުރިއަށް ގެންދަމުން އެކި މިސްކިތްތަކުގަ ބަހާލައިގެން ގްރޭޓަ މާލެ އޭރިއާގެ މާލެ، ހުޅުމާލެ، އަދި ވިލިގިލީގަ. އަދި ހަމަ އެހެންމެ މި ރަމަޟާން މަސް ތެރޭގަ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ސްރީލަންކާ މީހުންނަށް ޚާއްޞަ ކުރެވިގެން ވެސް ވަނީ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންގޮސްފަ. މި ވުޒާރާ ޕްރޮގްރާމްގަ މި ހަފްތާގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރަމަޟާން މަހު އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތަކާ އަދި ހަމަ އެހެންމެ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްތަކާ ގުޅޭ މައުލޫމާތުތައް. އަދި އިތުރު ސުވާލުތަކެއް ވެސް އެބަހުރި ހަމަ މި މައުޟޫޢާ ގުޅޭގޮތުން. އެހެންނަމަވެސް ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މި ވުޒާރާ. އަނެއްކާވެސް މި ވުޒާރާ ޕްރޮގްރާމް ބަލަމުންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ވުޒާރާ ޕްރޮގްރާމްގެ މި ހަފްތާގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރަމަޟާން މަހު އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތަކާ ގުޅޭ މައުލޫމާތުތައް، ރަމަޟާން މަހަށް ތައްޔާރުވުމަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް. އެގޮތުން ދައުވާ ސެކްޝަންގެ ފަރާތުން އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގެން ތިއްބެވީ ޑެޕިއުޓީ މިނިސްޓަރ އައްޝައިޚް މުޠީޢު އިސްމާޢީލް މުޙައްމަދު އަދި ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛާ ޙައްވާ ލަތީފް. މި ދެ ބޭފުޅުން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ބްރޭކަށް ދިއުމުގެ ކުރިން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ގެނެސްދެއްވާފަ. އެހެންނަމަވެސް އަދިވެސް އިތުރު ސުވާލުތައް ހުރީމަ އިތުރު ސުވާލުތައް ކުރަމުންދާނެ އިނގޭތޯ. ރަމަޟާން މަހުގެ ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކޮށްލާނަން އިޙްޔާ ޕްރޮގްރާމްގެ ވާހަކަ. އިޙްޔާ ޕްރޮގްރާމަކީ މި ވަރަށް ގިނަ ބަޔަކު އެ ޕްރޮގްރާމަކަށްޓަކާ ހަމަ އިންތިޒާރު ކުރަމުންދާ ޕްރޮގްރާމެއް. ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފޯން ކޯލްތައް ވެސް އަންނަ ޕްރޮގްރާމެއް. ކޮން އިރަކުންތޯ އެ ޕްރޮގްރާމް އޮންނަނީ، ކޮން ރަށްތަކެއްގަތޯ، ކޮން ސްކޫލްތަކަކުންތޯ ބައިވެރިވަނީ. އެހެންވީމަ މި އިޙްޔާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލާއިރުގަ މާލެ އަތޮޅުތެރެ އަދި ސްކޫލްތައް މި ބައިތައް މީ ވަކިވަކިން އަޅުގަނޑުމެންނަށް ބަލާލަން އިތުރަށް ތަފްސީލް ދޭން މުހިއްމު ބައިތަކެއް ކަންނޭނގެ. އުސްތާޒާ ކޮންމެސް ވަރަކަށް އެ ބައިތަކަށް އަލިއަޅުވާލަދޭން. އާދެ، ތި ވިދާޅުވިހެން އިޙްޔާއަކީ އަޅުގަނޑު ހަނދާން އަޅުގަނޑު ކުޑައިރުގަ ވެސް އިސްލާމިކް މިނިސްޓްރީން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެކޭ. އޭރުވެސް އަޅުގަނޑުމެން ސްކޫލް ކުދިން ވެސް ވަރަށް އަހައްމިޔަތުކަމެއް ދީގެން ހާޒިރުވާ ޕްރޮގްރާމެއް އިޙްޔާ ޕްރޮގްރާމަކީ. ރަމަޟާން މަސް އައުމުގެ އެންމެ ބޮޑު އުފަލަކަށް ވާނީ އެއްކަލަ އިޙްޔާ ޕްރޮގްރާމަށް ދިޔުމުން އަޅުގަނޑުމެން އެއްކަލަ އެވާ ތައްޔާރީތައް އިނގޭތޯ. އެހެންވީމަ ސްކޫލް ކުދިން ހަމަ ހުރިހާ ކުދިން ބައި ހަދާލާފަ އަޅުގަނޑުމެން ވެސް އަންނަ. ހަމަ އެ ހަނދާންތައް އަޅުގަނޑުމެން މި ރަމަޟާން މަހު ވެސް ހަމަ ކުރަމުން މި ދިޔައީ. އެހެން ސްކޫލްތަކު ކުދިން މި ހޯލަށް ހާޒިރުވެ އިޙްޔާ ޕްރޮގްރާމް އަޑުއަހަމުން ދިޔައިރުގަ. އަޅުގަނޑު ދަންނަވާނީ އެ ވަރަށް މުހިއްމު ޕްރޮގްރާމެކޭ. އިޙްޔާ ޕްރޮގްރާމް އާންމު ގޮތެއްގަ ހަމަ މިނިސްޓްރީ މި ގެންދަވަނީ އޭރެއްގަ ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ދާއިރާތަކެއް ވަށާޖެހޭ ގޮތަށް މައުޟޫޢުތަކެއް މި މައުޟޫޢުތަކަށް ފޯކަސް ކޮށްގެން، އެ މައުޟޫޢުތަކަށް ރާއްޖޭގެ ތިއްބެވި އެންމެ ފުންނާބު ޢިލްމުވެރިން އެ ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކަވާ ގޮތަށް ފަރުމާ ކުރެވިގެން ގެންދާ ޕްރޮގްރާމެއްގެ ގޮތުގަ. އެގޮތުން މި ރަމަޟާން މަހުގަ ވެސް އަޅުގަނޑުމެން ވާނީ މާލެއަށް އަމާޒުކޮށްގެން އަށް ޕްރޮގްރާމް ހިންގާފަ. އޭގެ ތެރޭގަ މި ތަފާތު މައުޟޫޢުތަކެއް ދިޔަ އިނގޭތޯ. ހަމަ ވަރަށް މުހިއްމު މައުޟޫޢު، ވަރަށް މުހިއްމު ޢިލްމުވެރިންތަކެއް ހަމަ އޭގެ ވެސް ހަމަ ވާހަކަ، އެ ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކަވަމުން ވަރަށް ފުރިހަމަ، އެކަލަ ބުނާހެން ތަރުހީބެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ ރާއްޖޭގެ ވަރަށް އެކަލަ ބުނާހެން އިއްޒަތްތެރިން އެ ޕްރޮގްރާމް އަޑުއައްސަވަން ބައްލަވަން އަޅުގަނޑުމެންނަށް ހަމަ ފޯނު ކުރައްވާފަ، އަދި އެސްއެމްއެސް ކުރައްވާފަ އެބަ ވިދާޅުވޭ އެކަލަ ބުނާހެން ޖާގައެއް ބަހައްޓަވާލަދެއްވުމަށް. އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އެއީ އެ ޕްރޮގްރާމް އެބޭފުޅުންނަށް ވެސް ވަރަށް މުހިއްމު ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމުގެ ދަލީލެކޭ. އެކަލަ ޖާގައެއް ހަމަ ބޭނުންފުޅުވެގެން ކުރީ ބައިގަ ރިޒާވް ކުރައްވާފަ އެބަހުރި. އެހެންމަ އެ ޕްރޮގްރާމަކީ މި ރަމަޟާން މަހުގަ ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ހުރިހާ ރައްޔިތުން ދެއްވި ޕްރޮގްރާމެއް. ދެން އެ ޕްރޮގްރާމް ޚާއްޞަވެގެން ދިޔަ އެހެން ސަބަބެއް ވެސް އޮތް އިނގޭތޯ. އެއީ ދެ ކަފި ވެގެން އެ ޕްރޮގްރާމް މި ދިޔައީ. އޭގެ ތެރޭގަ ދީނީ މައުލޫމާތު ފޯރުކޮށްދިނުމާ އަދި ހަމަ އެހެންމެ ވަރަށް ޝައުޤުވެރިވާ އައިޓަމެއް ވެސް އޭގެ ތެރެއަށް ހިމެނިގެން ދިޔަ ޕްރޮގްރާމެއް އެއީ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ އިނާމުތަކެއް، ވަރަށް ބައިވަރު އިނާމުތަކެއް އޭގެ ތެރެއަށް ވަދެގެން ވެސް ދިޔަ. އެހެންމަ އެ އިނާމުތަކުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ހުޅުވިގެން ދިޔައީ. އޭގެ ތެރޭގަ އުމްރާ ދަތުރުތަކާ އަދި އަގުބޮޑެތި އިނާމުތައް ލިބިގެން ދިޔަ. އެހެންމަ މި ޕްރޮގްރާމް ވެގެން ދިޔައީ މުޅި އެކަލަ ބުނާހެން ރާއްޖޭގަ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް މުހިއްމު ޕްރޮގްރާމެއްގެ ގޮތުގަ. ދެން އިޙްޔާ ޕްރޮގްރާމް ޚާއްޞަވި އަނެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ދަރިވަރުން މި ދެންނެވީ ހާޒިރުވުން އެކަންޏެއް ނޫނޭ، މި އިޙްޔާ ޕްރޮގްރާމްގެ އެކުދިންގެ ބައިވެރިވުން ފެނިގެން ދިޔައީ ވަރަށް ކުލަގަދަކޮށް. އެހެންނޫންތޯ؟ އާދެ، ރަނގަޅު ވާހަކައެއް. މިހާރު ދެން ސްކޫލްތަކުގަ އަޅުމެން ސްކޫލްތަކަށް ޚާއްޞަކޮށްގެން މިގެންދިޔަ އިޙްޔާ ޕްރޮގްރާމްތަކުގަ އަދި ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ހަމަ އެކުދިންގެ ޝައުގުވެރިކަން. މާނައަކީ އެ ހުށަހަޅާ ދިން ދަރިވަރުންގެ ޝައުގުވެރިކަން އެކޮއި މިންވަރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. އެއީ އަނެއް ހަމަ ޕްރެޒެންޓޭޝަން ސިފައިގަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސްފަ ހުރި. މި ޑްރާމާއެއްގެ ސިފައިގަ ދެ ސްކޫލަކުން މި އެ ދޭން ބޭނުންވާ މެސެޖް ވަރަށް ފުރިހަމަކޮށް ކިޔާދީފަ އެބަހުރި. ހަމަ އެގޮތަށް ބަހުސެއްގެ ގޮތުގަ ވެސް އެހެން ސްކޫލަކުން އެބައޮތް މި ޕްރޮގްރާމް ހުށަހަޅާދީފަ. ވަރަށް ތަފާތު ގޮތަކަށް އަދި މި ހަމަ ބައެއް ޕްރޮގްރާމްތަކުން ފާހަގަކުރެވުނު ހަމަ މި ބައިވެރިން ހަމަ ހިތްތަކާ ކުޅެލާ ހަމަ ރޮއްވާލާ ފަދަ އަސަރު ގަދަ މެސެޖްތަކެއް ދެވިގެން ދިޔަ ޕްރޮގްރާމްތަކެއް. ދެން މީގަ ޝައުގުވެރިކަން ހުރިކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވަރަށް މުހިންމު ތަންކޮޅެއް އެބައިން. އެ އަޅުގަނޑުމެން ވާދަވެރި ސްކޫލްތަކެއް، ޚާއްޞަކޮށް ހައި ސްކޫލްތަކަށް އަޅުގަނޑުމެން މި އަމާޒުކޮށްލި މި ކޮށްލާއިރުގަ ހަމަ ކޮންމެ ހައި ސްކޫލަކަށް ބަލާލި ކަމުގަ ވާނަމަވެސް ދެ ސްކޫލް ދެމެދުގަ އެބަ އޮވޭ ހަމަ މަނެ މިއުޗުއަލީ ވާދަވެރިކަމެއް އުފެދިފަ. އެހެންނަމަވެސް އެއާވެސް އެކީގަ މި މުބާރާތެއް ގޮތަކަށް ނޫން އަޅުގަނޑުމެން ގެންދިޔައީކީ. މާނައަކީ ހަމަ މި އެ ސްކޫލްތަކުގެ ދަރިވަރުން ބޭނުންކޮށްގެން ހަމަ އެ ދަރިވަރުން އަމިއްލައަށް ހަމަ އެ މައުޟޫޢަކަށް ރިސާޗް ކޮށްގެން އައިސް މި ބެލުންތެރިންނަށް އަދި ޙާޟިރީންނަށް މައުލޫމާތުތަކެއް މެސެޖްތަކެއް އެކި އެކި ސިފަސިފައިން މި ހުށަހަޅައިދެނީ. އަޅުގަނޑު ބޮޑެތި އިނާމްތަކެއް ވަނައެއް ނޫން ހޮވަން. އެކަމަކުވެސް މުޅި އޭގެ ބަދަލުގަވެސް ހަމަ އެ ޝައުގުވެރިކަމާ އެކީގަ އެތައް ބައިވަރު ދަރިވަރުންނެއް ބައިވެރިވެގެން މި ޕްރޮގްރާމް ހުށަހަޅައިދިންކަމީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމެއް. އަދި ސްކޫލްތަކުގެ ވެރިން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރި ކަމެއް އެއީ، އެ ދަރިވަރުން ހަމަ އަމިއްލައަށް ވަގުތު ދީގެން، ސްކޫލް މި މުވައްޒަފުން ގާތުގަ ބުނެގެން ހުޅުވައިގެން ހަމަ ޕްރެކްޓިސްކޮށް މި ބަހުސް ވެސް ޑްރާމާއަށް ބެލިޔަސް ހަމަ ޕްރެކްޓިސް ކޮށްގެންނޭ މިތަނަށް އައިސް އަނެއްކާ އެ ހުށަހަޅައިދިން އެތައް ބައިވަރު މައުލޫމާތެއް ހަމަ ދަރިވަރުން އަމިއްލައަށް ހަމަ މުދައްރިސުންނާ ވެސް ގުޅިގެން ހޯދާފަ ހުރި މައުލޫމާތުތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ދަރިވަރުންނަށް މުޅި ކޮމިއުނިޓީއަށް ވެސް ވަރަށް ބައިވަރު އެކި އެކި ގޮތްގޮތުން ފައިދާތަކެއް ލިބިގެން ދިޔަ ޕްރޮގްރާމަކީ ޕްރޮގްރާމަކީ. ދަރިވަރުންގެ ހިޔާ ޕްރޮގްރާމް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްފަ މިވަނީ މާލެ ސަރަހައްދުގަ މި ހިމެނޭ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ކުރިއަށް ގެންދާ ސްކޫލްތަކަށް. އެގޮތުން އަރަބިއްޔާ ސްކޫލް އަދި ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްސީ، އަދި ވިލާ މި ހައި ސްކޫލް ހަމަ އެފަދައިން އަހުމަދިއްޔާ ސްކޫލް މިވަނީ މިފަހަރު މި ޕްރޮގްރާމްގަ ބައިވެރިވެފަ. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރިން ވެސް ދެންނެވުނު ފަދައިން ވަރަށް ބައިވަރު ފައިދާތަކެއް ލިބުނު ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން އެ ހިޔާ ޕްރޮގްރާމްގަ މި ހަމައެކަނި މާލެ ނޫނީ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް އެކަންޏެއް ނޫން ދެއްތޯ މި ހިޔާ ޕްރޮގްރާމްތައް ބޭއްވިގެން މި ދޭ ރަށްރަށުގަ ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވުނު. އެހެންވީމަ ކޮންމެސް ވަރަކަށް މި ރަށްރަށުގެ އަތޮޅުތަކުގެ ބައި ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްދެވިދާނެތޯ؟ އާދެ، އަތޮޅުތަކުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްތަކަށް ބަލާއިރުގަ ޖުމްލަ ހަތް ޕްރޮގްރާމެއް އަޅުގަނޑުމެން މިވަނީ ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން މި ލާމަތޮޅު ފުނަދޫގަ އެންމެ ފުރަތަމަ އެ ހިޔާ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވުނީ. އެއަށްފަހު ބާ އޭދަފުށި، މި ގާފްދާލް ތިނަދޫ، ތިނަދޫ ސިޓީގަ، ދެން ފުވައްމުލައް ސިޓީ، އައްޑޫ ސިޓީ، ކުޅުދުއްފުށި ސިޓީ އަދި އެންމެ ފަހު ޕްރޮގްރާމެއް ބޭއްވިގެން ދިޔަ އަލިފްދާލް މަހިބަދޫގަ. އެހެންވީމަ މި ހުރިހާ ރަށަކުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ވަރަށް ބޮޑު އެއްބާރުލުމެއް، ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދިޔަ އެ ހިޔާ ޕްރޮގްރާމްތަކަށް. ހަމަ މާލެއެކޭ އެއްގޮތަށް އިނާމްތައް ވެސް ކޮންމެ ރަށެއްގަ ވެސް ހަމަ މި ކޮންމެ ހިޔާ ޕްރޮގްރާމަކާ އެކީގަ މި ވަނީ ފައިސާގެ އިނާމް އަދި މިނިސްޓްރީން ދޭ ފޮތް ހިމެނޭހެން އެކި އެކި އިނާމްތައް ދެވިގެން ގޮސް މި ވަނީ. ހަމަ އެގޮތަށް އެންމެ ފަހުން ބޭއްވިގެން ދިޔަ އަލިފްދާލް މަހިބަދޫގެ އިޙްޔާ ދަރުހަށް ފަހުގަ މުޅި އަތޮޅު ތެރޭގަ ބޭއްވުނު ހުރިހާ އިޙްޔާ ޕްރޮގްރާމްތަކަށް ބަހާލެވިގެން ހުރިހާ ޕްރޮގްރާމްތަކަށް ވަޑައިގެންނެވި ފަރާތްތަކުގެ މެދުގަ މި ވަނީ ބޮޑެތި އަނެއް އިނާމްތަކެއް ދިނުމަށްޓަކާ ގުރުއަތުތަކެއް ނެގިފަ. އެގޮތަށް ހަމަ އުސްތާޒާ މާލެ އިޙްޔާއާ މެދު ވިދާޅުވި ފަދައިން އުމްރާ ދަތުރު އަދި އޭގެ އިތުރަށް މި ސޯފާ ސެޓް، ސްމާޓް ފޯން އަދި ހަމަ އެހެންމެ ފަހާފޮށިތަކެއް ވެސް ވަނީ އާންމުންނާ ހަމަޔަށް މި އިނާމުގެ ގޮތުގަ ދެވިފަ. ދެން އިޙްޔާ ޕްރޮގްރާމަށް ބަލާއިރުގަ އިޙްޔާ ޕްރޮގްރާމް ހުށަހެޅުމަށްޓަކާ މި ވަޑައިގަންނަވަނީ ޢިލްމުވެރިޔާތައް ދެއްތޯ. އެހެންވީމަ އެ ޢިލްމުވެރިޔާގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފުމަށްޓަކާ އިޙްޔާ ޕްރޮގްރާމްގެ އިތުރަށް އެ ރަށެއްގަ އަޅުގަނޑުމެން އަސުރު ދަރުހެއްވެސް އެ ޢިލްމުވެރިޔާ މެދުވެރިކޮށް ބޭއްވިފަ އަޅުގަނޑުމެން މި ދަތުރު މި ނިންމާލަނީ ކޮންމެ ރަށެއްގަ ވެސް. އެހެންވީމަ އިޙްޔާ ޕްރޮގްރާމް ބޭއްވުނު ކޮންމެ ރަށެއްގަ ވާނެ އަސުރު ދަރުސް ވެސް ކުރިއަށް ގެންގޮސްފަ އަޅުގަނޑު ކުރިން މި ދެންނެވި ރަށްތަކުގެ އިތުރަށް. އެހެންވެސް ފާހަގަކުރެވުނު ކަމެއް. ދެން މީގަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވޭ އެ ސްޓޭޖް ނުވަތަ އެ އޭރިއާ ތައްޔާރު ކުރުމާ، އާންމުންގެ އެ އޯޑިއަންސް ހޯދުމާ، ހަމަ އެފަދައިން ރަށުގަ މި އިޙްޔާ ޕްރޮގްރާމް މި އިޝްތިހާރު ކުރުމުގަ ރަށުގެ ކައުންސިލް އަދި ސްކޫލް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ މި ކޮމިޓީ ހަމަ އެހެންމެ މިނޫންވެސް އެކި އެކި ރަށުގެ މުއައްސަސާތަކުން މިވަނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަ މިކަން އޯޑިއަންސް ހޯދުމަށްޓަކާ އަދި ރައްޔިތުންނަށް ހަމަ ފޯރުކޮށްދިނުމަށްޓަކާ. މިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ. ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑުމެންނަށް އިޙްޔާ ޕްރޮގްރާމާ ބެހޭ ގޮތުން ވެސް އިތުރު މައުލޫމާތުތަކެއް ލިބިގެން މިދިޔައީ. ދެން މިހާރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވެސް މި ނިންމާލަން ވަގުތު ކުޑަތަންވެފަ ވުމާއެކީގަ، އިތުރަށް އެބައޮތްތޯ ފާހަގަކޮށްލައްވަން ދެބޭފުޅުން ވެސް ހަމަ ކުޑަކުޑަކޮށް ޚިޔާލު ދެއްވުން އެދެން. ހަމަ އިތުރަށް ފާހަގަކޮށްލައްވަން ވަކި ކަމެއް ނެތްކަމުގަ ވާނަމަ މި މައުޟޫޢާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ދަންނަވާނީ ރަމަޟާން މަހުގަ ހަމައެކަނި މި ޕްރޮގްރާމްތަކަށް ހާޒިރުވެފަ އަދި ނުވަތަ އަޑުއަހާލާފަ އެހިސާބުން ހުއްޓާ ނުލައްވާށޭ އެއްވެސް ބޭފުޅަކު. ހަމަ މި ޕްރޮގްރާމްތައް މުޅި އަހަރު ދުވަހުގެ ތެރޭގަ ވެސް ހަމަ ކިރިޔާ ފުރުސަތެއް ހަމަ ލިބުނީމަ އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްގެ ވެސް ހުންނާނެ، އެފްބީގެ ވެސް ހުންނާނެ ހުރިހާ ޕްރޮގްރާމްތަކެއް ހިއްސާ ކުރެވިފަ އަޑުއައްސަވަމުން ގެންދަވާށޭ. އޭރުން ދެން އަންނަ ރަމަޟާން މަހަކަށް އަންނަ އިރުގަ އަޅުގަނޑުމެންގެ ނަފްސު ހުންނާނީ ހަމަ ވަރަށް ބޮޑަށް ރަމަޟާން މަހަށް ތައްޔާރުވެފައި. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން އެއަށްވުރެ ބޮޑަށް އިތުރު އިންފޮމޭޝަންތަކެއް ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ދެން އަންނަ ރަމަޟާން މަހުގަވެސް ހަމަ އާ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދަމުން އެބަ ދަމޭ. އެ ޕްރޮގްރާމްތަކަށް ހާޒިރުވުން ވަރަށް މުހިއްމޭ ހަމަ. އެހެން ނަމަވެސް ހަމަ މިހާރުން މިހާރަށްވެސް ހުއްޓުވާ ނުލައްވާ މި ޕްރޮގްރާމްތައް ބައްލަވަމުން ގެންދަވާށޭ. އޭގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފާށޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން އަޅުގަނޑުވެސް ދަންނަވާލާނީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް ޑެޕިއުޓީ މިނިސްޓަރ އުސްތާޛާ ޙައްވާ ލަތީފް ވިދާޅުވި. އާދެ، އުސްތާޛާ ޙައްވާ ލަތީފް ވެސް ދެންމެ ވިދާޅުވި ފަދައިން ރަމަޟާން މަހުގަ މި ގެންދެވުނު ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ދޭތެރެ ދޭތެރެއިން ބަލާލުން އެއީ ވަރަށް ފައިދާ ކުރާނެ ކަމެއް. އެ އަޅުގަނޑުމެން އިޙްޔާ ޕްރޮގްރާމް ބެލިކަމުގަ ވީ ނަމަވެސް ވަރަށް ތަފާތު މައުޟޫޢުތަކެއް އެބަވޭ ގެންގޮސްފަ. ކީރިތި ޤުރުއާނާ ބެހޭ މައުޟޫޢުތައް، ދަރިން ތަރުބިޔަތު ކުރުމާ ބެހޭ މައުޟޫޢުތައް، ވިސްނުން ގެންގުޅުމަށްޓަކާ ފަހި ވިސްނުމުގެ މައުޟޫޢުގެ ސަބަބުން މައުޟޫޢު ގެންގޮސްފަ. މި ޤުރުއާނާ ސައިންސާ ގުޅޭ މައުޟޫޢުތައް ވެސް ކުރިޔަށް ގެންގޮސްފަ އެބަހުރި. އެހެންވީމަ މި ތަކެތި ޔޫޓިއުބް އަދި ފޭސްބުކުން ލިބެން އެބަހުރި. އެންމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހައިން އަތުޖެހޭ ގޮތަށް މި ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ކުރިޔަށް ގެންދިއުމުގެ ބޭނުމަކީ ހަމަ ކަމެއް ކޮށްލުމަށް ބޭނުމެއް ނޫނޭ. ހަމަ މި އޭގެ ބަދަލުގަ އާންމުންނަށް ފައިދާ ކުރާނެ ފަދަ ޕްރޮޑަކްޓްތަކެއް ދޫކޮށްލުމޭ. ހަމަ އެއްޗިތައް ބައްލަވާށޭ. ދެން ހަމަ އެހެންމެ ދެވަނަޔަށް ބުނާ ކަމުގަ ވާނަމަ އެންމެ ބޮޑު އެއް ބޭނުމަކީ އެއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް އައުން. މާނައަކީ މިއާ އެކީގަ ރަމަޟާން މަސް ތެރޭގަ އަޅުކަމަށް މި ގެނައި ހީވާގިކަން ރަމަޟާން މަހަށް ފަހުގަ ވެސް އަނެއް ރަމަޟާން މަހާ ޖެހެންދެން ވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމު ތެރޭގަ އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުންތައް ތެރޭ އެކަންތައްތައް ދެމެހެއްޓުން. އެއީ އެއް ބޭނުމަކީ. އެހެންވީމަ ދޭތެރެއަކުން މި ބަލާލުމަކީ އެކަމަށްޓަކާ ނަފްސު ހޭނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެކޭ. ދެން އަބަދު ސިކުނޑީގަ ބަހައްޓަންވީއޭ މި ރަމަޟާން މަހަކީ ނޫނޭ ހަމައެކަނި އަޅުކަން ކުރަން އޮތް މައްސަރަކީ. އޭގެ ފަހުން ވެސް ވާނެ އަބަދުވެސް އަޅުކަމުގަ ދެމިހުންނަން. ދެން ހަމަ ނިންމާލަމުން ބުނެލާނީ އަޅުގަނޑު މި ރަމަޟާން މަހުގަ ކުރިޔަށް ގެންދެވުނު ޕްރޮގްރާމްތަކުން އާންމުންނަށް އަދި ޖުމްލަ ގޮތެއްގަ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކަށް ވެސް ގިނަ މި ފައިދާތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަދި ކުރިޔަށް އޮތް ރަމަޟާން މަސް ތެރޭގަ ވެސް މި ވުޒާރާއިން މިފަދަ ގިނަ ޕްރޮގްރާމްތަކެއް ކުރިޔަށް ގެންދާނެ ކަމަށް އިންޝާﷲ. ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަދި މި ހަފްތާގެ މި ވުޒާރާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށް ކުރެވުނު މަސައްކަތްތަކާ އަދި ހަމަ އެހެންމެ ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް ކުރިޔަށް ގެންދެވުނު ޕްރޮގްރާމްތަކާ ގުޅޭ ތަފްސީލްތައް. އަންނަ ހަފްތާގަ ވެސް މި ވުޒާރާ ޕްރޮގްރާމްގަ ކުރިޔަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު ބޭފުޅުންނާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާ.